อลังการงานสร้าง รอผักขาอยู่ซุมเจ้า รอผักขาให้น้าสาวเพิ่นเอาผักขาขึ้นมา เพิ่นว่ากำลังสิขึ้นมา ปี๊ด มีจิ๊บโป่ง จิ๊บโป่งตั้งแต่ปีแล้ว มีจุดจี่ เห็ดหูหนู เอาเห็ดหู โอ้ เห็ดหูหนูนี่ซื้อเนาะ มีผักขะแยงนำพี่น้อง ซื้อในรถ แล้วก็มีเห็ด เห็ดข่า มีหมากอึ ปี๊ด บ่มีสด ข้อยมีสด ข้อยซื้อมา เออ ข้อยซื้อสด คือสิแซ่บคัก แล้วก็ใส่หมูนะพี่น้อง ใส่หมูนำ แล้วก็หมากล้อ นี่เอาล้อได้ หึ บ่ค่อยได้ตำได้ แม่นบ่ เออ ฝนสิมาอีกแล้วพี่น้อง ฝนสิมาอีกแล้ว เบิ่งแหน่ มืดมาเป็นงูนเป็นงูนเลย ฝนตั้งเข้ามาปี๊ดพี่น้อง ฝนจะมาอีกแล้ว มื้อนี้มีลมเลยพี่น้อง ลมมื้อนี้ พุ้น วันนี้มีแขกมาหา แขกมาแต่ทางบ้านใด สำบายดีเด้อพี่น้องป้องปายเบิดสุขุสุคนพี่น้อง จำได้บ่พี่น้อง ธรรมดา อันนี้เป็น ฟ้า คือ มารอบนี้คือหุ่นดีขึ้น ไปกินยามาบ่ กินยาผอมมาบ่ พุ้นบอกเคล็ดลับ อุ้ย พุ้นบอกเคล็ดลับคนนั้นแน่ เสื้อสีแดงนั่น สองคนนี่พี่น้อง เพิ่นมาเล่นนำมื้อนี้ก็เลยบังเอิญมาถืกมื้อที่แกงหน่อมงหน่อไม้พี่น้อง รอเพิ่นกินแกงหน่อมงหน่อไม้เนาะพี่น้องเนาะ บ่พาเพิ่นกลับ แล้วก็ถ้าแม่เสี่ยวมาลานำพี่น้อง มื้อนี้แม่เสี่ยวมาลาเพิ่นก็ว่าสิมาเล่นเนาะ เพิ่นสิมาเล่นนำ รอนางอาร์ตี้ก่อน แล้วก็จั่งสิแกงเนาะพี่น้องเนาะ คนละ สวัสดีครับ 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 อาบน้ำให้ยามใด พี่นายบอกว่า อยากหอมโคล่าจังเลย โคล่า อยากหอมโคล่าจังเลย เอ้ย เอ้ย ขี้อ้อน พุ้น พุ้น หิวแล้วนี่ เบิ่งไปซื้อไก่ให้ก่อน อะโกย มา เจ้าคือบ่แต่งโตงามๆ พี่เพิ่นบอกว่าให้เจ้าแต่งโตงามๆ มามื้อนี้นะ เบิดงามจังนี่แหละ อันนี้มันยัง มันก็งามอยู่ แต่มันงาม ยังงามน้อยอยู่ โอ้ย หน้าตาเจ้าก็งามได้ส่ำนี่แหละพี่อ้าย ใส่ผักขาน่ะ โอ้โห นั่น นั่น จื่อคือหยังนี่ใด พุ้น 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 จื่อคือหยังนี่ โอ้ย พุ้น โอ้ย โอ้ย พุ้น โอ้ย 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 พี่น้อง ผักขาคืองาม สิใส่แกงหน่อไม้ เบิ่งแหน่ เร็วๆ อลังการงานสร้าง พุ้น มันตั้งจื่อเนาะน้าสาว มันจื่อแหม มันตั้งจื่อคนอีหลีใด จื่อเนาะ เออ ใส่ผักขาน่ะ หันหลังดู หันหลังดู คือมีกระปุกกำปะ คืออยากงามอยากหยัง มิ้นหยัง เบิ่งแหน่ งามแฮงอีหลี สิใส่แกงนะ มาพร้อม มาพร้อมกินมันบ่ คือหมิ่นคักแท้ มันหมิ่นแฮงอีหลี มันบ่ส้มอะ จักแหละ ให้มันแก่ ตัวแป๊บนึง ป๊าด คืองามแท้ มื้อนั้นเฮาเห็นคือหลายน่ะเนาะ เขาเก็บมื้อวานนี่เด้ อ๋อ มีผู้ใดคาร่ำนี่ กินได้เบิดแต่วะ มีไผคาร่ำบ่ บ่มีไผคาร่ำแต่วะ โอ้ย มีหยัง เดี๋ยวเราพิจารณา โอ้ย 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 ส่วนนี้สิเป็นของขายปะนี่พี่น้อง พะโล้ เพิ่นเอาเข้าฟรีซไว้ เพิ่นก็เลย ปิด คือโฟดคักแท้พุ้น ต้มหมูให้มันพอดีละ หมูมันเปื่อยพี่น้อง มันจะได้กินแซ่บๆ เนาะ ต้มหมูให้มันเปื่อย แม่น ถ้าแม่เสี่ยวมาลาก่อนพี่น้อง กับอีอาด ใส่หมากล้อหลายอีหลีได้มื้อนี้ มื้อนี้ใส่หมากล้อหลายหลาย เครื่องก็หลาย หมากล้อก็หลาย อิหยัง เออ อันแรงว่าเป็นน้องมัน อ๋อ แล้วมันคือยอม ม้วนแปนขึ้นมาได้บ่ จ้า เอาอันนี้นะแต่ปุ่นพี่น้องเอ้ย แต่พี่ฝากมันผู้ใดยังบ่ทันจะให้น้ำ บ่แม่นลืมดอก มื้อนั้นขึ้นมา มื้อนั้นกับมื้อน้อยม้อยซอยเมนมันก็บ่ได้ให้ บ่ได้ว่าเป็นจ่าบ่ ขอบคุณค่ะ เว้าคนค่ะ หมู่เว้าหัวแตกส่วนๆ จ้า ขอบคุณ ขอบคุณเด้อ ขอบคุณหลายๆ เด้อ พี่ที ขอบคุณหลายๆ เด้อพี่ที วันนี้ก็เพิ่นออกแต่ถ้ำได้พี่น้อง ดีใจเพิ่นออกมาได้ หมู่เพื่อนก็สิมา แต่บ่ฮู้ว่าแม่เสี่ยวพรหล้าเพิ่นก็สิมาหรือบ่พี่น้อง บ่ฮู้ว่า วันนั้นก็มา ทางศรัทธาเพิ่นเนาะ เห็นซุมนางเว้ากันมื้อวานนี่ว่าสิมา พี่น้องว่าสิลงมาเล่น เป็นจั่งใดเป็ดเจ้าน่ะไข่แล้ว ยัง บ่เคี้ยวบ่ห้องกันหนาวมาก เอ้า เป็ดมันคืออีนั่นยากนะสาว ตัวผู้มันบ่มันเคี้ยว มันบ่ฮอด 6 เดือน บัดเป็ดอยู่ในเฮือนนี่เพิ่นว่าไข่สนั่น กำหนดมันเอา 6 เดือน ตัวผู้น่ะมันกินบ่วองเนี่ย ขนาดของเฮาบ่ได้ฮอด 6 เดือน ที่มันสะบัดขนน่ะ คือมันอยากไข่เด้อหั่นน่ะสาว มันหล่นไปแล้ว เชื่อบ่ เป็ดเพิ่นน่ะ อันได้ไข่แล้วก็ไข่เลยเลย น้องหั่นอยู่ติดกันว่ามื้อน่ะก็ไล่น้ำไล่ลง แล่นหนีน้ำว่าซั่น บ่ได้อยากลง บ่อยากไปเล่น เออ แทนที่ว่าสิลงไปกินเนาะ อยู่เด้อหั่น ไปเล่น น้องบ่ง่ายๆ น่ะบ่ได้ลง โอ้ย มารอกินแกงหน่อไม้นำกันพี่น้อง ทานเที่ยว อีด มื้อนี้ฝนคือสิเทลงมาหนักอยู่พี่น้อง รอบแลงนั่น เบิ่งเนี่ย คือสิเทลงมาหนักอยู่ เพราะว่าลมก็มาอยู่พี่น้อง เป็นโงน เป็นโงน อากาศดีเลยพี่น้องมื้อนี้ ขาย หลังจากที่บ่ได้ขายมาจักมื้อละ 2 มื้อพี่น้อง หลังจากที่บ่ได้ขายมา 2 มื้อ มื้อวานนี่ก็ว่า มื้อวานก็บ่ได้ขาย ว่าพากันไปเขมราฐพี่น้อง ก็เลยสิมาเฮ็ดขายมื้อนี้ พะโล้ ผัดเห็ด ผัดเผ็ดมะเขือ ผัดเห็ด แล้วก็พะโล้พี่น้อง เด้อ พะโล้แซ่บๆ ด้วย แต่ก็เผ็ดอยู่เด้อเฮ้ย ของลง ยังลงบ่ทันเบิด เพราะว่าให้ข้าวเบือสุกซะก่อน พี่น้อง อวดตัวอยู่ อลังการงานสร้าง ซิม แต่ซั่นว่า ไอ้ลงผักคาแล้วแซ่บแล้ว ซั่นคิดว่านะ ฝุ่นเอาบ่วงไว้ให้ อีด พี่น้อง อื้อกำลังสุก สมาโพดแท้ อยากซิมจิหล่อ ซิมน้ำตาลโตน แซ่บแล้ว เพราะอะไรเฮ้ย เพราะว่าเฮาใส่ผักคาแล้วมันสินัวเลย แซ่บ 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 ป๊า พี่น้อง แซ่บแฮง หรือว่าหิวข้าวบ่ บ่ได้ อื้อสุกแล้ว จักหน่อยเฮ้ย อื้อเฮายังบ่ทันสุกครับ แซ่บแฮง ของใส่หลายอย่างเลย เน้นๆ หน่อไม้น่ะสองหน่อ สมใจอยากมื้อนี้ หน่อไม้น่ะสองหน่อ เพราะเฮาอยากกินเด้ เฮาก็เลยหาส่วน พี่น้อง อันนี้เอาลงเลยเนาะ เจ้า นี่ ยอดหมากอึพี่น้อง ยอดหมากอึ แล้วก็ผักกะแยง ของใส่เนี่ย มีจุดจี่ มีจิบโปม มีหมูสามชั้น แล้วก็เห็ดพี่น้อง เห็ดอันข่า ลูกโดด เจ้า มาเด้อทุกคน ไผอยากช่วงนี้ มาเด้อ ไผอยาก แกงหน่อไม้ มีเสี่ยวมาลาเพิ่นยังสั่งของอยู่ เพิ่นว่า สั่งของสิเฮ็ดเฮือน เพิ่นบ่ทันมาบ่ ยังสั่งของอยู่นี่ สิมาอยู่ โอ้ บอกว่าไว้ไว้ มาเด้อทุกคน มาเด้อ มาเด้อ แกงหน่อไม้ข่อยน่ะบ่ค่อยมีน้ำเด้อทุกคน ข่อยอึดน้ำ แซ่บอีหลี ข่อยอึดน้ำนะ แซ่บกว่ามื้อที่แกงอยู่ แซ่บแล้วว่ามื้อนั้นมันเค็ม มื้อนี้มันบ่เค็ม แต่เฮาว่ามื้อนะเฮาว่าแซ่บแฮงเลย แซ่บคือกันมื้อเค็มๆ ไม่ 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 หลายๆ คนก็บอกว่าอย่าให้ข่อยกับแม่เสี่ยวมาลาซิมเด้อ ถ้าเฮ็ดกับข้าวนะ กำลังดีเลยมื้อนี้นั่น แม่ คือเป๊ะแท้ โอเคแล้ว ก็เริ่มรู้แล้วไงว่าปลาแดกพวกเธอน่ะใส่จอกเดียวก็พอ มารอดูตอนใส่ผักขาพี่น้อง เค็มแฮง มันกดก่อน ยายนี่ว่ะ วุ่นทุกคน ป๊าด อย่ามาเบิ่งใกล้เด้อ ผู้ใดผิดกรรมเด้อ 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 ของมักเลย อยู่ว่าผิดกรรมเด้ ไม่ บางคนก็เป็นลูกอ่อน แต่ว่าบ้านข่อยนะพี่น้อง ออกลูกใหม่ๆ เขาแกงผักขาแล้วเสียชีวิตจ้า บ้านข้างๆ แกง เขาผิดกรรม ตากะบาปได้ลูกยังน้อยๆ หนึ่ง โย คนก็อยากเนาะ ไห้รองไห้รองฮอบบ้านพี่น้อง เอาไว้ เอาไว้ พอบ่ ปรุงบ่ มีแต่ปรุงอีกนะคะ น้ำจับก่อน ปรุงเบิ่ง ไป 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 ปี๊ด น่ากินแฮง ได้เลยเด้อ เบิ่งแน่ พี่น้องป้องปาย แล้วแต่เจ้า ปล่อยอยู่นี่อยู่นะ อยู่นอก แป๊บหนึ่งสิเอาให้ ได้ไหม โอ๊ะ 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 พ่อบ่อิ่มจักไหว อยากได้ถ้วยบ่ฮ้อนนะ บ่ อยากได้ถ้วยบ่ฮ้อน เออ เอามา เอามา ใช้ถ้วยดินใหญ่เธอนะ ใช้ถ้วยนี่นะ อันนี้แหละ ถ้วยนี่แหละ เอามาใส่ซ้ำ มันจังแซ่บ มันหลายคน ส่วนนางอำมาลาก็จ่งไว้ให้นางกินนำหลัง ให้ปิดกล้อง วางกล้องไว้ก็บ่ได้ปิดกล้อง แกงใส่เห็ดขมให้เอาซีกินหมดแล้ว เจซีบอกว่างานนี้ฉันไม่กิน เฮาเพิ่นว่า เห็ดขมนะ เฮาเพิ่นว่าเห็ดขมนั่นก็ถ้าต้มดีๆ มันโอเคแหละ ขนาดซุมเจ้าเฮ็ดมื้อนั้น เฮาก็ยังว่าโอเคอยู่ใด เออ มันก็ แซ่บ มันก็บ่ได้ บัดเวลาเฮามาเฮ็ดกิน เฮาต้มหยัง มันก็บ่ได้ถึงขั้นแบบว่าสิขมแฮงหั้นนะ แล้วแต่ผู้มา เจ้าก้อยตอนนั้นเนาะ แม่นบ่ เออ ก็กินได้ เออ มันก็กินได้ แต่ก็มีรสชาติขมๆ แน่นอน บัดฝั่งไทย อันเขาตื่นเต้นว่าซั่นในเห็ดขม อ๋อ เออ สีระบมมาก สามถ้วยเลย เสียดายบ่มีผักสะแงะ โอ้ย เออ สีเราเห็นตื่นแล้ว ใส่ตามบางแงะ มาเด้อทุกคน มาเด้อ สมาเลิศทว่ามื้อนี้ คือจิบโป่งหลายแท้มัน ไผมา ไผมา ไอ้นางตุ้ยบ่ สมใจอยากอะหลี คิดอยากหอมๆ หอมๆ ได้ เห็นบ่ เมื่อคืนเฮาก็เลย มาแล้ว เฮาว่าสิชวนเจ้า โอ้ เฮาว่าสิแชทหาเจ้าอยู่ เจ้าโทรมาหานาง ปี๊ด อีกแล้ว ไห้มาแล้ว ไห้มาแล้ว แกง ได้บาดนี ทำงานแล้ว นี่แหละ เนี่ย ลูกติละเฮ้ย ย้ายเตียงนั่น เอ้ย ย้ายเตียงพอ พี่เอามาเตียงใหญ่พี่ เอามาทางพี่ เอาหมอนเอาหยังออก มาบีบมาคั้นเอาอยู่ หมอนวด คุณนวด เอาแบบอันลงแต่กระโตกบ่ฮะ หลายคน เออ เรียกไป ยาดีกระเพาะ เอาลงแต่กระโตกก็ได้ บ่มีข้าวกินก็เลยเฮ็ดกับข้าวมา โอ้ คนนี้ไม่คนป่วยเลย ข้าวผัดอีหยัง ข้าวผัดมาบอก หิวเรา มามามา พี่น้องป้องปาย มาเด้อ มาเด้อ พี่น้องป้องปาย มาลงมือ ลงมือ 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 เขาลูก เส้นนี่มันใหญ่ ขึ้นมา ขึ้นมา ถ้าจะเอาขึ้นมาบอก อีหยังบัด อ่ะ มันคือเย็นไว้ครับ เย็นตายยังไง ตั้งกล้องก็จะเป็นอันเบิดด้วยนะทุกคน สีกลมๆ ในจังหน่อย เริ่มงาน อย่าคือยานี่บ่ เข้าท้อง เข้าก่อน เข้าก่อน ย่านกล้องบ่ ย่านกล้องบ่ อ๋อ ค่ะ ฉันเนี่ย ย่านกล้อง ย่านเสือระเบิด เอาประเด็นแฮะ มันก็บ่ยากเลยเนาะ ไม่เชื่อมาล่าเป็นซื้อข้าวผัดมานำ ซื้อข้าวผัดมาต่อกับ ห่อข้าวมาเขานะ จ้ามันดี นายยังเป็นหิ้วข้าวยังนั่งกระทือมากแต่ว่า เว้าคือว่าหมู่เดี๋ยวบ่ได้หาข้าวหาน้ำมากินนี่ ผู้ เจอ ซุปเจ้า ซุปเจ้าน่ะคอยลงไปอีก พอแล้วเฮ้ย มันได้อยู่ พอแล้ว พอแล้ว มันได้ เจ้าแบบจากนี้ แต่ลูกขึ้น เป็นพ่อหมู่หลายคน ลูกมันกินลูกมันกิน เจี๊ยบจะให้เราได้ลูก เน้นลง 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 แม่เป็นสิถ่ายลง ผ่านนี่บ่ ที่รอพันปี เขาให้ก็ดี เบิ่งแน่เฮ้ย กุ้งน่ะตัวใหญ่อันนี้ บ่แม่นกุ้งมังกรบ่ กุ้งน้ำก้อยแล้วอะ มันก็คือแซ่บมันสั่ง มันก็แซ่บ กูตั้งใจเฮ็ดมาฝากเขาก่อนมึงนี่ แม่กินน้ำไม่เด้อ ขอบคุณหลาย มาเดี๋ยวนี้หลายคนแซ่บ พวกมากิน มาเด้อ มาเด้อ วันนี้ ให้หมู่ได้มาฝาก แต่ว่ามันยาก นะน้องเอ้ย น้ำอ่อยจะหมู่นี่แหละ เคยเผา เดี๋ยวกระเซ้า มื้อก่อนมุ่งมาน่ะแห้งแต่เฮ็ดที่เช้าเพราะว่ามันไผ เออ ผู้กล้วยกินแกงหน่อไม้เดี๋ยวพอดีคั้นเลยนี่ มื้อนั้นมัน เอาไอ้แน่มันบ่ได้เว้าหยังนะนอนอยู่ มันเป็นบ่ได้เว้านะคน เฮ็ดดี กินเฮ้ย เฮ็ดดีกินแซ่บจังว่าแท้ กูจะกินให้มันหมด แซ่บ มีทุกภัยนี่นะ แซ่บกะเนาะ อ๋อ คือละลาย เฮ้ย มีเสียวสาเหตุมาก ยังมีแห้ง ส่งไว้ให้กูแน่ มายังได้ก็เห็นเนาะ มายังได้ก็เห็นเนาะ ปวดละ งานแล้ว ช่องเขาเป็นเขาแห้งหลายเดือนแล้วนี่เนาะ มาให้พ่อ กูฟันเห็นนะบอกกูบอกให้กูบอกให้ ไม่ได้กินแกงได้ไหม ช่างล่าเขาผู้เดียว หือ ขนาดนั้นเหรอ อีกูฟันเนี่ย มันเคยโชว์มาก่อน ย้ายกล่องมาตายนะ ไม่ได้ เคยโชว์เดี๋ยว เคยกล่องอะแต่ว่ามันเป็นห่วง เคยโชว์ เคยโชว์มาแล้ว ลดลงแล้วก็จะเป็นจักเทื่อ เอาปีกไก่มากินนี่น้อย กินมันเนื้อไม่แห้งเลย เอาไปกินดู บ้านนั้นเลยของทุก โอ้ยใช่ หลายนะ พอได้ เพราะว่าอันจุ๊กูมาเจาะกูกล้วยนั่น กูมาเจาะมาได้หลายก้อน กูปิดข่าว กูเป็นหมู่กินข่าวไปก่อนสิ มีหลายที่เจ้า แล้วของเราโชว์ พอ 3 เดือนเนาะ จัดเอาแต่นี่แต่หมู่เว้าแค่นั้นนะ เป็นไงลูก ก็เห็นมาไก่อยู่เจ้าก็ได้ หนูบ่เข้มบ่ ข้อมันกิโลมันจะหลายปวดมีเค็มตลอด ลูกไอ้ที่รอนะเฮ้ย ที่รอจะปี จานเดียวไป พอดีแล้วครับ มันมีของขาย เค็มแข็งแรง ก็จะลงทุนราคามีงานตัว มันแข็ง จานจะไม่ได้อ่านเออก็จะไม่กินกัน แซ่บๆ มันเหมือนทางข้าวเหนียวทางเวลาเนาะ โอ้ยกินท้องกูแล้วมัน ไม่เข้าจานตัวละ มาไปนี่เอ้านี่กันเริ่ม ข้างหลังกูดูแลไปมันแรงเกินเอวเลย เฮ็ดหยัง เฮ็ดเกาหลีบ่รวม ทุกค่ะ ขอบคุณ โอ้ยยามึงแอวกูมีจะขาดเออเออ เจ้าคือเสื้อหมันหมอตัวนี้ จักรยาน บอกอันนี้ เออ เวลาหมอนวดคือนวดอันนี้แหละ ต้นจะออกเลยเท้า ให้มันออกเลย โอ้ยเท้าลีลอง เออ เท้า แกงข้าวอยู่ เออเท้าก้อนหน้า ถ้ามันตดแล้วมันไม่แห้งแล้วมันเกี่ยวแล้วมัน บ่ได้สม บ่ได้สมมีหัวแล้วเป็นเกี่ยว เรื่องของเรื่องก็คือท่านผม เอานวดน่ะมันออกได้ จะนวดเลยขนาดไม่ใช่แล้วต้นพูดโอ้ยไม่แห้งดีกูจะได้ทักเลย แล้วมันไหลลมเนี่ย เออโอเคเอาลุกไปนี่ หลบเสียงมา แล้วทำไมเราเก็บเดี๋ยว งานบ่ไปนี่ บ่เอื้อ นะ ตอนแรกว่าสิบอกเจ้าเอามา โอ้ยหลังเฮือนเด้ ใช่ ล้างมือก่อน บ้านทำไมค่อย มาเสร็จก็ไปล้าง เลี้ยงเอื้อยทำไมเลี้ยงเอื้อยบ่อยเนาะ เมื่อยแล้วก็ แล้วทำไมได้สามสี่ก่อนแล้ว อยู่เฮือนใหม่อันใด เป็นหลายบ่ บ่ ได้สองน้อยยังบ่ บ่มีเกี่ยวหลาสมาคม อันนี้แม่นคือว่าละครนะ ก่อนใหญ่แล้ว พอจะเนี่ยพอออกมานะ หลาย แล้วบอกพ่อแค่นี้ หดน้ำไว้ เอาตลอดปี อร่อยค่ะ ข้าวผัด ผัดเป็นสาว ใส่ใจมันเลยแซ่บ เราสิด่าเลยนะ ที่เราจะใส่ สองโถ มันคืออะไร หอมจะได้แกงมาม่า ตัวยาก่อน พอดีเลย มันบ่เผ็ดแฮงเนาะ บ่าวเอือ ทางนี้นะ แม่น พอดีแซ่บ พอดีแซ่บ คืออันนี้ ที่หล่อยังมันมัน หล่อวะ แม่นที่หล่อนะแซ่บ พริกไทยเหมือนกันนะแซ่บ แม่น แต่ว่าเห็ดรวมนะ แบบชื่อก้อนดอก มันหล่อวะ บ่มีเด้อ หมดแล้ว อยู่เอง เขานอนให้โป๊ะ ฉันมากินเลยครับ เอาละ ก้อนหนึ่งนะ ที่หล่อยังมันอยู่เนาะ ยังแบบว่ายังมันอยู่ อยู่ได้เขาหมดเลยนะ คือว่าอ่อนเนอะ อ่อนกับลูกเบิ่งเอาสิ ครับ อันนี้เห็ดป่ะ ค่อยกินข้าวกันนะ เห็ด แล้วเพิ่นปีกันยังกองเพิ่นน่ะ ครับ ไม่อยากกิน ไม่ยังไง แม่คืออยู่ไกลแท้ น้าเขาพัน เอาฟังพอกินกุ้งก่อนเลย ครับ กุ้งแล้วก็กินกับ ปลาตัวอะไรบ้าง บวง ย่ายนะ ถ้าจะเอาไปเด้อ ไปเด้อ ยอมนะ แกงหน่อซาหมดแล้วกินเด้อ คือหายคือหยาบเนาะ กินเนี่ยเหลือแต่เขาเนี่ยนะสาว เอาดูรถ เอาวะเนี่ย เอา ตักเอา ของหมูยาวลูก หอมปลาคาให้หน่อย อันนี้มันก็ได้นะ จะได้เปิดกล้องจักสิ โคตรดู ตั้งแล้วก็กดไปละ เฮ้ย มันเป็นแห้งอยู่แล้วพี่น้องแกง ตั้งไว้จบดีละ เอาไว้กุ้ง เอาไว้กุ้งโต๊ะทั่ว กินบ่ล่ะ กินบ่ล่ะ กินกุ้ง ลูกบ่ให้กุ้งนะ กุ้ง เอาผัดกุ้ง โดยเฉพาะ โอ้ เอามาตักอีกเลย มันสดแล้วมันลวก พริกตำแล้วบ้าง ตำ อ่อนเลย ตำบกขวดเนาะ แบบถึงตัวมันไข่ เดี๋ยวอันมาอ่อนเอามันเปื่อยไป ถ้าตำที่บกขวดเปื่อยตำแบบ ร้านนี้ ใส่เลยนะ คนบ่หาบ่ว่าลามคืนใด หาพวกไปแต่มันหลาย มันไปหามุมนี่ อื่นหามุมนั่น เพิ่งหามุมนี่ ที่เรา เขาหาซุมื้อ แบบกดไว้ด้วยนะเลย น้องพายจะไปหาซุมื้อ กดเอง หามื้อหนึ่งมันก็ขายได้มื้อละ 100 100 กว่าบาท ตัวละ 11 เนาะ ไปหามาขาย อะไรถุง 20 บาทมันนั่น สมัยขายแกงเนี่ย 20 บาทเป็นน่ะแกงกับอิ่ม แกงออกนะ เมื่อหาว่าเห็ดกันนะเนาะ คุ้มแล้ว 20 บาทนะ ดีเลยเนาะ มันเห็ดหลายโพดบ่วะ เขาไปซื้อในตลาด 20 บาทเองเนี่ย อยู่นี่มันเป็นหลายหนึ่งจะเต็มถุง ถุงใส่ เว้านะ อยู่ในตลาด ถุงนี่จะเต็ม อยู่ในตลาดปากซองมัน 50 60 พันเลยเนาะ มาซื้อไอ้แง่อยู่แก่ๆ เป็นไอ้แง่น้อยเดียวนะ เออ ไปหาซุมื้อไหน อันนี้มื้อฉันไปนำซื้อ ปกติเขาไปหาซุมื้อ มื้อหนึ่งเขาก็ได้ส่ำนั้นเลย อันไหนมาแบบสดๆ เลยเนาะ ของมันก็งามเนาะ มาลาจะปัดเขาบ่ มันคืออยาก เด้อ เฮ็ดเพื่อคนป่วยมันอยู่ เออ ถ้าว่าพอดีก็สั่ง บ่ ปกติกำลังเค็มอยู่นี่ เอาละ พอดีแล้ว มันอิ่มแล้วเฮ้ย กินมันอิ่มเด้อ กินมันอิ่มเด้อ ของเพื่อนกับมาใหม่กับของเพื่อนเหรอวะ แซ่บๆ พี่น้อง มาลายังบ่ได้มีเพื่อน ไปพี่น้อง อำลาพาจากพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบุญขอบคุณที่เข้ามารับชม ขอบคุณทุกกำลังใจนะพี่น้อง ทุกการติดตามนะพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม วันนั้นกูก็เตรียมมา